కాపు కార్పొరేషన్ చైర్మన్ గా ఉన్న అడప శేషు గారికి నా వైపు నుంచి కూడా ఒక విన్నపం. ప్రస్తుతం మీ భార్య గారి కాల్స్ లిస్ట్ అండ్ కాల్స్ మాట్లాడే వాళ్ళ డీటెయిల్స్ మాకు కావాలని అడుగుతున్నాను ఒక మహిళగా నేను. మళ్ళీ భార్య అంటే మీరు డిఫరెంట్ కాంటాక్ట్స్ నడుపున్నారు కాబట్టి ఏ భార్య అని క్లారిటీలో రాదేమో. ఒకవేళ మీరు ఇద్దరు పిల్లల్ని పుట్టించి ఆ తర్వాత లాయర్ బత్తిన గారితో సెటిల్మెంట్లు చేయించి వగదించుకొని ఒక ఆవిడకి అన్యాయం చేశారు కదా, ఆ భార్య లిస్ట్ అడగట్లేదు నేను. అలాగే ఇప్పుడు ప్రజెంట్ హైదరాబాద్ లో ఒక ఫ్యామిలీ పెట్టి నడుపుతున్నారు కదా, ఆ భార్య లిస్ట్ కూడా అడగట్లేదు నేను. అలాగే మన యానిమేటర్ శ్రీవల్లితో అక్కడ గెస్ట్ హౌస్ లో దొరికి కేసులు కూడా బుక్ అయితే రాధా గారు వచ్చి సెటిల్మెంట్లు చేసి క్లోజ్ చేసిన ఇష్యూస్ ఉన్నాయి కదా, ఆ భార్య లిస్ట్ కూడా అడగట్లేదు. అలాగే కొంతమంది తీసుకొని షిరిడి టూర్ అని చెప్పేసి స్టార్ట్ అయ్యి సోలాపూర్ దగ్గర గెస్ట్ హౌస్ లో అసభ్యకర పరిస్థితుల్లో దొరికి కేసులు బుక్ అయ్యాయి కదా, ఆ భార్య లిస్ట్ కూడా అడగట్లేదు నేను. ప్రస్తుతం మీరు విపరీతమైన ఊరకొక్కలాగా తిరిగేసి ఊరందరికన్నా ముసలోడైపోయిన తర్వాత మీకన్నా భారీగా ఏజ్ గ్యాప్ ఉన్న మీ మేనకోడలను సంథింగ్ ఎవరినో చేసుకున్నారు కదా, ఆ భార్యకి సంబంధించి కాల్స్ డేటా అడుగుతున్నాం మేమంతే. ఆస్తులు పర్సనల్ డీటెయిల్స్ ఇవేమీ అడగట్లేదు. ఆ కాల్స్ డీటెయిల్స్ కానీ అట్లాంటివి ఏమన్నా మీరు కనుక మీ భార్య ఎవరెవరితో మాట్లాడుతుంది, ఏం మాట్లాడుతుంది, మీరెవరెవరితో మాట్లాడుతున్నారు, ఏం మాట్లాడుతున్నారు, మీరు నిద్రలేస్తే ఎవరితో తిరుగుతున్నారు, సాయంత్రం 9 దాటితే ఎక్కడెక్కడ ఉంటారు మీరు, ఈ వివరాలన్నీ కనుక ఒకసారి మీరు ప్రొవైడ్ చేయగలిగితే అట్లాగే వాళ్ళ ఆస్తులు, ఇతరుల ఆస్తుల వివరాలు, వాళ్ళ కుటుంబ సభ్యుల వివరాలు మనం అడగచ్చు. బ్రోకర్ పనులు చేసి సిగ్గు మానం వదిలేసి ఆత్మాభిమానం అనేది లేకుండా ఏడ్చి మందు గ్లాసులు కాఫీ కప్పులు కడిగి నాయకులవి, మహిళా నాయకురాళ్లకు కూడా చేయకూడని పనులు చేసి సిగ్గు లేకుండా ఇట్లాంటివన్నీ చేసి సంపాదించుకున్న పదవులను అడ్డుపెట్టుకొని పతోడు పవన్ కళ్యాణ్ గారి గురించి మాట్లాడడానికి రాకండి. ఎందుకంటే మేడిపండు చూడ మేలుమయుండు పొట్ట విప్పి చూడ పురుగులుండు అని చెప్పేసి వైసీపీ అనే ఒక బ్రోకర్ పార్టీలో ఉన్న ప్రతి ఒక్క నాయకుడు బ్రతుకు అదే. మీరు అట్లాంటి వాళ్ళందరూ పోయి ఆ గొడుగు కింద చేరారు అందరూ. ఎవడు అసలు ముందొచ్చి చించేసుకుంటారు, ఏమీ